경비실 선풍기 치워라. 전기세 때문에 이런 말을? 부천한 아파트에서 실제로 벌어진 갑질 사건이야. 요즘 날씨 장난 아니지? 체감온도 40도 넘고 밤에도 숨막히는 열대야인데 부천의 한 아파트 경비실엔 에어컨도 없음. 경비원들은 선풍기 2대로만 여름 버티고 있었는데 어떤 70대 입주민이 찾아와서 이랬대. 선풍기도 틀고 에어컨도 틀고 있더라. 전기요금 장난 아닌데. 근데 말이야, 에어컨은 애초에 없었어. 그냥 선풍기만 있었던 거임. 경비원이 충격 먹고 엘리베이터에 직접 호소문 붙였어. 더운 날씨에 선풍기 틀었다고 치우라는 건 너무한 거 아닙니까? 같은 입주민들도 분노 폭발. 사람이 어떻게 그렇게 비인간적일 수가 있냐? 힘든 사람한테 기본적인 환경도 안 챙겨주는 사회. 짜증난다면 여기 빠르게 2번 눌러줘. 요즘 이슈 요 이슈.